imasmiṃ มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว Anantā rājasemānākhette samantā satayojanasatasahassāni brahmajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว Anantā rājasemānākhette samantā satayojanasatasahassāni paccekabuddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ด